매일 이제 어디 갈 때도 꼭 챙겨가거든요. 쓰고 아, 나면 목이 안 마르니까 좋더라고. 네네. 네, 참 잘 사용하고 있다라는 거 밤에 잘 때는 꼭 필요하더라고요. 네, 아, 네. 마스크를 쓰는 것보다 그게 네. 훨씬 좋고, 내가 한 번만 네. 안 쓰고 자면은 이제 나이가 좀 있거든요, 제가. 그래서 입을 네. 벌리고 일하는가 봐요. 그래서, 음. 입안이 말랐었는데, 그거 끼고 자니까 그런 점은 좀 괜찮았어요. 숨 잘 쉬면 다 좋아지니까 숨 플러스